హలో ఫ్రెండ్స్, ఇవాళ వీడియో వచ్చేసరికి మనం ఐఫోన్లో రింగ్ టోన్ని ఎలా సెట్ చేసుకోవాలి. సో అలాగే మన ఇష్టం వచ్చిన రింగ్ టోన్ని మన ఇష్టం వచ్చిన కాంటాక్ట్కి ఎలా సెట్ చేసుకోవాలనేది ఈ వీడియోలో తెలుసుకోబోతున్నాం. సో ఇంకెందుకు లేట్, లెట్స్ గెట్ స్టార్టెడ్. సో గైస్, మనకి రింగ్ టోన్ సెట్ చేసే ముందు మనం ఒక అప్లికేషన్ అయితే డౌన్లోడ్ చేసుకోవాలి. సో దాని పేరు వచ్చేసరికి గ్యారేజ్ బ్యాండ్ అనమాట. సో మన ఐఫోన్లో డిఫాల్ట్గా ఆల్రెడీ ఉంటుంది. ఒకవేళ మీరు డిలీట్ చేసి ఉంటే మీరు యాప్ స్టోర్కి వెళ్ళి గ్యారేజ్ బ్యాండ్ అని టైప్ చేసినట్టయితే మీకు ఆ యాప్ అయితే అవైలబుల్గా ఉంటుంది. సో నేను ఆల్రెడీ ఇన్స్టాల్ చేసి ఉంచాను. సో నేను ఓపెన్ చేస్తున్నాను. సో ఫ్రెండ్స్, మనకి యాప్ ఓపెన్ చేయగానే ఇంటర్ఫేస్ ఇలా ఉంటుంది. సో ఇక్కడ చూసుకున్నట్టయితే మనకి రీసెంట్స్, షేర్, అలాగే బ్రోస్. అప్ సైడ్ చూసుకున్నట్టయితే మైక్రోఫోన్, అలాగే దాని పక్కన కాలమ్ సింబల్, అలాగే ప్లస్ సింబల్ ఉంది కదా. సో మైక్రోఫోన్ సింబల్ మీద ట్యాప్ చేయండి. ఆ తర్వాత ఇక్కడ మనకి పైన చూసుకున్నట్టయితే సింబల్ డౌన్కి ఒక సింబల్ అయితే ఉంది. అలాగే దాని పక్కన ఒక కాలం, దాని పక్కన కూడా ఇంకొక కాలం, అలాగే ప్లే, పాస్ బటన్, అలాగే ఇక్కడ చూసుకున్నట్టయితే సెట్టింగ్స్, దాని పక్కన ఇంకొక సింబల్ అయితే కనబడుతుంది. సో మనం ఇప్పుడు థర్డ్ కాలంని క్లిక్ చేయాలి. క్లిక్ చేసిన వెంటనే మనకి ఇక్కడ ఒక ఇంటర్ఫేస్ అయితే ఓపెన్ అవుతుంది. సో ఇక్కడ చూసుకున్నట్టయితే మనకి ప్లే అండ్ పాస్ బటన్, అలాగే మనకి సెట్టింగ్స్ పక్కన ఒక థ్రెడ్ సింబల్ ఉంది కదా. సో దాన్ని అయితే మనం క్లిక్ చేయాలి. ఆ తర్వాత ఇక్కడ చూసుకున్నట్టయితే యాపిల్ లూప్స్ అనేసి మనకి ఒక కాలం అయితే వస్తుంది. అలాగే దాని పక్కన ఫైల్స్ కూడా ఉంటాయి. సో యాపిల్ లూప్స్లో చూసుకున్నట్టయితే మనకి యాపిల్ కంపెనీ నుంచి వచ్చిన ఒక కొన్ని రింగ్ టోన్స్ అయితే మనకి ఇక్కడ కనబడుతూ ఉంటాయి. ఇవి కావాలంటే కూడా మనం సెట్ చేసుకోవచ్చు. మనం ఇష్టం వచ్చిన రింగ్ టోన్ సెట్ చేసుకోవాలి కాబట్టి ఫైల్స్లోకి అయితే క్లిక్ చేయండి. సో ఇక్కడ మీరు బ్రౌజ్ ఐటమ్ ఫ్రమ్ ది ఫైల్స్ యాప్ ఉంది కదా, దీన్ని క్లిక్ చేయండి. సో ఇవన్నీ మీకు సాంగ్స్ ఎలా వస్తాయంటే, సో మీరు సఫారీలో డౌన్లోడ్ చేస్తుంటారు కదా, సో ఆ డౌన్లోడ్ అయినట్టు మీ ఫైల్స్లోకి కాపీ అయితే అవుతాయి. సో ఇప్పుడు నేను వీటిలో ఒక సాంగ్ అయితే సెలెక్ట్ చేస్తాను. సో దాని మీద క్లిక్ చేసిన వెంటనే మనకి కొన్ని సెకండ్స్లో మనకి ఇక్కడ సాంగ్ అయితే యాడ్ అవుతుంది. సో ఆ సాంగ్ని మనం హోల్డ్ చేసినట్టయితే మనకి ఇక్కడ ఈ ఇంటర్ఫేస్లోకి మళ్ళీ డైరెక్ట్గా వచ్చేస్తుంది అనమాట. సో ఇక్కడ మనకి వేవ్స్ లా ఉంది కదా. సో ఈ మ్యూజిక్ ఒక వేవ్స్ అనమాట. సో ఇప్పుడు మనకి సాంగ్ని మనకి ఏ పార్ట్ నుంచి ఏ పార్ట్ కావాలో మనం ట్రిమ్ చేసుకోవచ్చు. అలాగే ఇంకొకటి ఏంటంటే, ఇప్పుడు మనం సాంగ్స్ పార్ట్ కట్ చేసే ముందు 30 సెకండ్స్ మాత్రం ఉండేటట్టు చెక్ చేసుకోవాలి. సో ఇప్పుడు 35 సెకండ్స్ ఉంది. సో నేను 30 సెకండ్స్కి ట్రిమ్ చేసి సెట్ చేస్తాను. సో ఇప్పుడు ట్రిమ్ చేసుకున్న తర్వాత ఇక్కడ సింబల్ కనబడుతుంది కదా, దాన్ని క్లిక్ చేసి మై సాంగ్స్ మీద క్లిక్ చేయండి. ఆ తర్వాత ఇక్కడ మై సాంగ్ డాట్ బ్రాండ్ అని ఉంది కదా. సో ఇప్పుడు మీ సాంగ్ని ఇక్కడ కనబడుతుంది కదా, దాని మీద ప్రెస్ అండ్ హోల్డ్ చేయండి. ఆ తర్వాత ఇక్కడ షేర్ బటన్ని క్లిక్ చేయండి. ఇక్కడ సాంగ్ కావాలంటే మనం సాంగ్లో కూడా సేవ్ చేసుకోవచ్చు. అలాగే రింగ్ టోన్ ఇక్కడ చూసుకున్నట్టయితే ప్రాజెక్ట్. సో మనకి ఇప్పుడు రింగ్ టోన్ కాబట్టి రింగ్ టోన్ మీద క్లిక్ చేయాలి. ఆ తర్వాత ఇక్కడ కంటిన్యూ మీద క్లిక్ చేయండి. ఇక్కడ మీకు సాంగ్ నేమ్ కావాలనుకుంటే సాంగ్ నేమ్ కూడా సెలెక్ట్ చేసుకోండి. సో నేను ఇప్పుడు సబ్స్క్రైబ్ 234 అని నేమ్ అయితే ఇచ్చాను. సో ఇప్పుడు ఎక్స్పోర్ట్ మీద క్లిక్ చేస్తాను. క్లిక్ చేసిన వెంటనే మనకి ఎక్స్పోర్టింగ్ యాజ్ రింగ్ టోన్ అయితే పాపప్ లాగా వస్తుంది. సో ఎక్స్పోర్ట్ అయిపోయిన తర్వాత రింగ్ టోన్ ఎక్స్పోర్ట్ సక్సెస్ఫుల్ అని కనబడుతుంది. సో ఆ తర్వాత మనకి యూజ్ సౌండ్ యాజ్, అలాగే ఓకే కనబడుతుంది కదా. సో మీరు యూజ్ సౌండ్ యాజ్ మీద క్లిక్ చేయండి. ఆ తర్వాత ఇక్కడ స్టాండర్డ్ రింగ్ టోన్, స్టాండర్డ్ టెక్స్ట్ టోన్, అలాగే అసైన్ టు కాంటాక్ట్ కనబడుతుంది కదా. సో స్టాండర్డ్ రింగ్ టోన్ అంటే ఏంటంటే మన రింగ్ టోన్స్లోకి వెళ్ళి యాడ్ అవుతుంది అనమాట. సో యాపిల్ రింగ్ టోన్స్ ఉన్నాయి కదా, సో దాంట్లోకి వెళ్ళి ఈ సాంగ్ అయితే యాడ్ అవుతుంది. అలాగే స్టాండర్డ్ టెక్స్ట్ టోన్ అయితే ఇది నోటిఫికేషన్ టోన్ ఉంటుంది కదా, సో అక్కడికి వెళ్ళి ఈ సాంగ్ యాడ్ అవుతుంది. సో మనం అసైన్ టు కాంటాక్ట్ క్లిక్ చేసినట్టయితే మన ఇష్టం వచ్చిన కాంటాక్ట్ని ఆ రింగ్ టోన్ అయితే సెట్ చేసుకోవచ్చు. సో ఇప్పుడు నేను స్టాండర్డ్ రింగ్ టోన్ మీద క్లిక్ చేస్తున్నాను. సో ఇప్పుడు మనం సెట్టింగ్స్కి అయితే వెళ్ళాలి. సో ఇప్పుడు మనం సెట్టింగ్స్కి వెళ్ళేసి సౌండ్ అండ్ హ్యాప్టిక్స్, ఇక్కడ రింగ్ టోన్ ఉంది కదా. సో మనం అక్కడ క్లిక్ చేసింది సబ్స్క్రైబ్ 234 కదా. సో ఆ సాంగ్ అయితే ఇక్కడ ఆటోమేటిక్గా మనకి సెట్ అయితే అయిపోయింది. సో ఇప్పుడు రింగ్ టోన్ని కాంటాక్ట్ ఎలా సెట్ చేయాలో చూద్దాం. సో ఇక్కడ మనకి అదే సాంగ్ ప్రెస్ అండ్ హోల్డ్ చేయండి. అలాగే షేర్ మీద క్లిక్ చేసి రింగ్ టోన్ మీద క్లిక్ చేయండి.
ఇక్కడ కంటిన్యూ మీద క్లిక్ చేయండి. ఆ తర్వాత ఇక్కడ నేమ్ అయితే ఇవ్వండి. సో అదే నేమ్ కాకుండా వేరే నేమ్ కూడా మీరు ఇవ్వచ్చు. ఇక్కడ ఎక్స్పోర్టింగ్ యాజ్ రింగ్టోన్ కనబడుతుంది కదా. సో అయిపోయిన తర్వాత యూజ్ సౌండ్ యాజ్ ఇక్కడ అసైన్ టు కాంటాక్ట్. సో ఇక్కడ మీరు ఏ కాంటాక్ట్ కావాలంటే ఆ కాంటాక్ట్ని సెట్ చేసుకోవచ్చు. సో ఆ కాంటాక్ట్ని టెక్స్ట్ టోన్గా సెట్ చేయాలా లేకపోతే రింగ్ టోన్గా సెట్ చేయాలా అని అడుగుతుంది. సో టెక్స్ట్ టోన్ అంటే అతను మీకు మెసేజ్ చేసినప్పుడు ఆ రింగ్ టోన్ అయితే వస్తుంది. అలాగే రింగ్ టోన్ మీద క్లిక్ చేసినట్టయితే అతను కాల్ చేసినప్పుడు మీకు ఆ రింగ్ టోన్ అయితే వస్తుంది. సో నేను రింగ్ టోన్గా సెట్ చేసుకుంటాను. సో ఇప్పుడు సక్సెస్ఫుల్గా సెట్ అయితే అయిపోయింది. సో ఫ్రెండ్స్ చూసారు కదా వీడియో, ఎలా అనిపించిందో కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. సబ్స్క్రైబ్ చేసి బెల్ నోటిఫికేషన్ యాక్టివేట్ చేసుకోండి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ని ఫాలో అవుతూ ఉండండి. సో ఇలాంటి టెక్ కంటెంట్స్ మీ ముందుకు తీసుకొస్తూనే ఉంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్. టాటా బాబాయ్, సీ ఇన్ ది నెక్స్ట్ వీడియో.